해안도루를 따라 달리던 길 패러글라이딩을 하는 사람들을 만났다 많은 유럽인들이 패러글라이딩을 즐기기 위해 이곳 안탈리아에 온다고 한다 이곳은 모든 곳에서 뛰어들어갔다 저는 암탈리아에 온다고 한다 저는 암탈리아에 온다고 한다 저는 암탈리아에 온다고 한다 행복합니다 행복합니다 우리의 팬덤이예요 갑작스러운 제안에 나도 패러글라이딩에 도전했다 산 밑에서 바다를 향해 뛰어내리니 어느새 하늘을 향해 날고 있었다 지중해를 발밑에 두고 감상하는 기획 깎아 내리는 듯한 해안 절벽과 표현하기 힘든 아름다운 바다의 푸른색 향열이 눈앞에 펼쳐진다 스릴과 함께 지중해의 아름다움을 느끼는 감격 그 모든 것을 맛보는 시간이었다 그 모든 것을 맛보는 시간이었다